안녕하세요, 수영입니다. 안녕하세요, 훈이입니다. 무더위 특집! 자, 오늘은 훈이하고 제가 고무줄로 수박을 터뜨려 볼 거예요. 자, 먼저 터뜨리는 사람이 승자인데, 승자는 패자에게 조심. 자, 물이 있죠? 시원하게 끼얹어 줄 거예요. 일단 얼음물로 좀 만들어 볼까? 그럽시다. 짜잔. 오우, 벌써부터 차가운데요? 장난 아닌데? 오. 아, 차가. 오, 와, 대박 진짜 시원해. 차갑다. 오, 진짜 시원해. 오, 조심해. 아, 대박. 자, 누가 먼저 수박을 깰지 한번 시작해볼까? 아, 좀 벌써부터 무서운데? 자, 야, 같이 시작하면 하는 거야. 오케이. 시작! 오, 야, 차 안 끊어질 것 같아. 꼈어. 어떻게? 나 됐다. 야, 너 하나 꼈냐 벌써? 내가 먼저 깨야지. 하나씩 껴야 오케이. 돼. 오. 이거 끼기 어려운데요? 날라간다. 나 너무 못 끼는 것 같은데요, 누나? 나 2개 남았어. 2개 꼈어, 이제. 하나씩 껴야지. 지금 날씨가 어마어마해요. 아, 너무 더워요, 지금. 아, 손이 너무 아파. 아, 손 너무 아파. 야, 우리 갈갈보 가지고. 아, 그만해! 갈갈보 해가지고 이긴 사람 거 10개 껴주게 하자, 같이. 10개? 10개. 오케이, 콜. 가위가위보! 어떻게? 잡아봐. 하나, 확실히 이렇게 하니까 편하네. 둘, 2개, 셋. 셋. 아, 짜증나. 넷, 다섯, 여섯, 아이고, 밑으로 내렸어. 일곱, 여덟, 여덟, 아홉. 아홉, 열. 열. 아, 짜증나. 아, 손이 너무 아파. 나 장갑을 좀 껴야 될 것 같아. 장갑 있어요? 장갑 찬스. 오케이. 장갑 찬스. 너도 갔다 와, 빨리. 나도 손 아프다. 장갑 끼고 가지. 오, 좋아. 마음이 급하니까 장갑도 안 껴져. 오케이. 오, 홀 났다. 장갑 끼니까. 그치? 안 아프지? 바람 너무 부는데? 그러니까, 바람도 뜨거운- 불고 뜨겁고. 그러니까 뜨거운 바람이 불어. 노동이야, 노동. 아, 더워. 얼음 샤워 좀 해야 되거든. 네가 그럴 시간이 있냐? 빠르게. 토끼와 거북이 보셨죠, 여러분? 시원해. 지금 이럴 때가 아니거든. 해보자. 누가 이기나? 오케이. 이 가운데로 이렇게 모아서 해야 돼. 이렇게 하면 안 되는데. 왜? 이렇게 가운데로 딱 집중해서 해야 깨지죠. 내가 이길 것 같은데? 집중했어. 누나 항상 이런 승부할 때마다 내가 이겼던 거 알죠? 아, 맞아. 물 끼얹을 생각하면 기분이 좋네요, 벌써. 무서워. 누나 왜 그거밖에 안 했어요? 야, 이게 힘이 너무 딸려. 내가 좀 도와줘야 될 것 같은데? 됐거든? 좀 도와줄까요? 오케이. 10개만 도와줄게요. 아까처럼 하나, 공정하게. 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉. 하나만 더. 너 사람 정 없잖아. 오케이, 서비스. 하나 해드릴게. 갑시다. 야, 이거 몇 개를 해야 되는 거야? 야, 200개 한 거 같지 않아요? 나는? 터질 듯 안 터질 듯 무서워 죽겠어, 지금. 지금 이 바닥에 잡고? 고무줄이 한 2,500개 정도 됐거든요? 나 목장갑 찬스. 지금 저럴 없지? 시간이 없어. 쉴거 없어요? 없지. 왜 내거 없어요? 먼저 하는 사람이 인자지. 내가 이거 빨리 한 200개 먼저 끼우고 목장갑 하나 사와야겠다. 재수없어. 목장갑이 너무 힘들어. 야, 목장갑이 너무 힘들어. 씨. 이거 안 되겠다. 고무줄이 자꾸 끊어진다. 누나가 이럴 시간에 나는 10개는 더 끼워야겠다. 는 아, 따가. 아직은 아닌가 보다. 아, 이제 뭔가 커질 것 같은데?
좀 찌그러진 것 같잖아요, 내 거? 너 얼굴처럼. 상처. 우리 구독, 좋아요 했냐? 안 했다. 승부욕에 불타가지고. 우리 구독, 좋아요 안 했어요. 여러분, 지금 너무 팔이 아픈데 저희 열심히 하고 있거든요. 여러분, 구독, 좋아요 눌러주세요. 야, 할 건 해야지. 그러니까. 할 건 해야지. 이제 한 30분 정도 한 것 같은데. 지금 보면 깜짝이야! 내가 더 깜짝 놀랐어. 아니, 고무줄 있는 쪽이 약간 좀 들어갔거든요. 고무줄 만나기 직전이 들어갔어. 여기가 좀 들어갔네, 그치, 진짜로. 들어갔어, 네. 여기가. 너 것도 그쵸? 많이 들어갔다. 이렇게 만지면 돼. 들어갔네. 들어갔지? 아, 너무 더워요. 야, 니 거 진짜 많이 했다. 이거 얼음 다 녹아가지고 얼음은 더 사와야 될 것 같아요. 내가 더 많이 했으니까. 왜냐하면 네가 끼워줄 거 아니니까. 느낌이다. 내가 이길 것 나야. 같으니까. 갔다 와. 네. 얼음이 다 녹았어. 하기 전에 붙자. 여기다가 두고. 응. 우와, 시원해. 왜 시원하다. 야, 너 없나? 아, 자! 진짜 놀랬잖아! 잠깐만. 한 번 뿌렸다가 배로 맞았어. 나 좀 여유 부려도 되죠? 그렇게 해서는 어느 세월에 하려고 그렇게 해요, 누나? 깝죽대지 마. 야, 나 진짜 많이 했는데? 나는 이제 점점 느낌이 오고 있는 것 같아. 그래? 야, 장난 어. 아니야. 야, 이거 깨질 것 그쵸? 같아. 이거 깨질 것 같아. 야, 지금 얼마나 됐어? 지금 한 1시간 넘은 것 같은데? 지금 1시간 넘었는데 아직도 깨질 생각을 안 해요. 한 1시간은 더 해야 될 것 같아요. 1시간? 더 1시간 동안 떼약볕에서, 그쵸? 나 엄청 타겠다. 슬슬 그냥 깨고 먹으면 안 돼요? 그러니까 나 진짜 그러고 싶어. 야, 니 거 터질 것 같은데? 그러니까 무서워. 조금씩 느낌이 오고 있어. 소리는 아직 안 나는, 뭔가 소리가 나는 것 같기도 하고. 아닌가? 아무 소리 안 나는데? 약간 기분 탓인가? 물나! 물나와? 물나, 여기. 보여줘. 나 심장 터질 뻔했어. 야, 나 진짜 놀랐어. 깜짝이야. 대박이야, 진짜. 누나, 내가 이겼죠? 물 뿌려야겠네. 잠깐만. 아유. 한 사장 시원하신가? 야, 내 거도 도와줘. 나 배고파. 야, 일단 너 수박 좀 일단 수박 먹고. 먹어. 수박 먹어.
아, 무렇지. 이게 무더위 특집은 맞아요. 지금 너무 추워요. 자, 일단 그럼 저도 빨리 꽂도록 할게요. 추워. 한입 하시려고? 야, 너무 추워. 응. 맛있다. 도와줘. 오! 오! 아직. 한 번 터졌어가지고 나는 무서워. 오케이, 계속. 한 번 경험하고 있어. 그러니까 낄 때마다 무서워. 어떻게? 밑에 터지고 있어. 좋아요. 눌러주세요. 구독, 좋아요 눌러주세요. 너무 무서워. 수박 먹어. 야, 근데 내 수박 어디 갔어? 누가 수박 어디? 아, 여기서. 야, 내 건 너무 이쁘게 깨졌어. 내 거. 여름 무더위 특집 수박 깨기 성공. 자, 이제 먹어요. 와. 이제 먹어볼게요. 바로. 맛있어. 이렇게 단단한 게 어떻게 이렇게 고무줄로 깨질까? 야, 그쵸? 손으로 깨지지도 않아. 그러니까. 같이. 하나, 둘, 셋. 야, 대박. 야, 나 수박을 또 이렇게 먹어보겠죠? 그러니까 이렇게 먹으니까 더 맛있는 것 같기도 하고. 맛있어. 아, 맛있어. 진짜 너무 무더웠는데 훈이랑 제가 이렇게 수박폭탄, 수박 폭탄. 정말 수박폭탄을 만들어 봤는데요. 뻥 터지니까 너무 놀라요. 진짜 무서웠는데 더위를 싹 잊었어요, 여러분. 이게 서늘해졌어요, 몸이. 열심히 잘했나요? 여러분들 소영 채널 훈이 채널 많이 사랑해 주시고요. 무더운 여름 시원하게 보내세요. 보내세요. 구독 좋아요. 눌러주세요. 눌러주세요. 아이씨. 아, 나도 물 맞을 거 그랬다.